추위가 일찍 찾아오면서 목감기로 고생하는 사람이 많습니다. 저도 2주 동안을 목감기 때문에 얼마나 힘들었는지 모릅니다. 목구멍이 아파 밥 한술 넘기는 것이 너무 고통이었네요. 그래도 힘이 빠지면 감기 바이러스가 더 기승을 부릴 것 같아서 목이 아파도 악착같이 밥을 먹었습니다. 다행히도 지금은 많이 좋아졌는데요. 아직도 목소리가 쉰 소리가 납니다. 가래가 조금씩 남아있으니 기침도 나옵니다. 병원 감기약을 먹었지만 계속 먹을 수 없어 감기에 좋은 음식인 배숙을 만들어 먹었는데요. 감기를 떨구는데 제법 효과가 좋네요. 심했던 기침이 줄어들고 목에 가득했던 가래가 서서히 빠져나오더군요. 배숙 덕에 목감기 잘 치료하고 있습니다. 오늘은 목감기에 좋은 음식 배숙 효능과 쉽게 만들 수 있고 특별한 재료가 들어가 감기 완화 효과가 뛰어난 배숙 만들기 알려드립니다. 수업 시작합니다. 안녕하세요. 효초TV 채널에 오신 것을 환영합니다. 구독, 좋아요는 좋은 영상을 만들 때 큰 힘이 됩니다. 먼저 배 한 개 약 700g 정도를 준비합니다. 국립농업과학원 농식품 종합정보 시스템 자료 내용인데요. 배 효능은 껍질이 더 좋으며 감기를 퇴치할 수 있는 루테올린 성분이 많이 들어 있습니다. 따라서 배숙을 만들 때는 배 껍질을 꼭 같이 사용해야 하는데요. 농약이 남아있으면 어쩌나 걱정될 겁니다. 하지만 배를 이렇게 씻으면 농약 걱정 없이 먹을 수 있어 좋습니다. 1차로 배를 흐르는 물에 깨끗하게 씻습니다. 그리고 배에 베이킹 파우더를 뿌려 골고루 문질러 이물질을 제거합니다. 말끔히 씻어주면 배 껍질에 잔류 농약이 남지 않아 좋습니다. 배는 감기에 좋은 음식으로 알려진 대표적인 과일인데요. 기관지 개통을 건강하게 해주는 식품입니다. 또한 배는 기관지염을 완화해줍니다. 그리고 심하게 나오는 기침을 멈추게 합니다. 그뿐만 아니라 목에 낀 끈적한 가래를 빼는데 효과가 뛰어난 음식입니다. 따라서 배는 목감기나 독감, 코로나 등 감기에 걸렸을 때 드시면 좋은 한약재입니다. 배를 4조각으로 잘라서 가운데 씨방과 씨를 제거합니다. 그리고 믹서에 잘 갈리도록 배를 잘게 잘라줍니다. 배 효능은 배변을 원활하게 놓을 수 있도록 도와주는 효과가 있습니다. 그뿐만 아니라 배는 이뇨 작용을 도와 소변이 잘 나오도록 해주는 효과가 뛰어난데요. 그러므로 몸 안에 쌓인 노폐물과 나트륨을 배출하는 효과가 있습니다. 이렇게 감기 걸리고 그 후유증이 있을 때 배를 먹으면 치료에 도움이 되는데요. 배는 차가운 성질이라서 환절기나 겨울철 감기에 걸렸을 때는 따뜻하게 먹어야 합니다. 배를 가장 따뜻하게 먹는 방법은 배숙을 만들어 먹는 것입니다. 배숙은 면역력 향상에 좋은 음식인데요. 감기에 걸렸을 때 배숙을 통해 부족한 수분을 섭취할 수 있습니다. 또한 미네랄과 다양한 비타민 성분을 먹을 수 있는데요. 그로 인해 면역력을 높이는 데 뛰어난 효과를 발휘하여 환절기 감기 예방에 도움이 됩니다. 그리고 배는 감기로 발생하는 열을 내리는데 탁월한 효능이 있는데요. 몸살 감기로 몸에 열이 있을 때 배를 먹으면 해열 작용으로 인하여 열을 낮춰주는 데 도움이 됩니다. 마른 대추 5개를 준비하여 씻어서 씨를 빼고 과육은 채를 썰어줍니다. 대추 효능은 따뜻한 성질이며 맛이 단 식품인데요. 몸을 따뜻하게 만들고 기력을 보강시키는 작용하여 환절기 감기에 좋은 음식입니다. 따라서 대추를 먹는 것은 감기로 떨어진 몸의 기력을 보충해 줍니다. 또한 대추는 호흡기 질환 건강에 좋은데요. 기침이 멈추지 않고 가래가 많아 쌕쌕거리며 천식이 잘 낫지 않을 때 먹으면 좋은 식품입니다. 따라서 감기에 걸렸을 때 배와 대추를 같이 먹으면 자율신경실조로 인해 기관지의 점막이 건조해지는 것을 막을 수 있습니다. 그로 인해 가래가 잘 빠지지 않고 기침이 오래가는 것을 없애는 효과를 볼 수 있습니다. 통후추 5개를 준비하여 잘게 갈아 준비합니다. 통후추 효능과 성분은 비타민C,
비타민 A, 카프사이신이라는 화학물질이 들어있는데요. 면역력을 향상하고 신경 전달 물질을 차단하여 통증을 완화시키는 작용을 합니다. 따라서 배와 통후추를 같이 먹으면 감기에 걸려서 발생하는 통증과 염증 제거에 좋은데요. 몸살로 생기는 관절 통증, 근육통, 편두통 등의 통증을 완화하고 염증을 줄이는 데 도움이 됩니다. 마늘 5개를 준비하여 씻어서 잘게 잘라서 준비합니다. 마늘 효능은 몸이 으슬으슬하고 코와 목이 간지럽고 아프기 시작할 때 효과가 있는데요. 이럴 때 그저 감기가 빨리 지나가기를 기다리지 않고 마늘을 먹으면 도움이 됩니다. 따라서 배와 살균력이 강한 마늘을 식단에 같이 먹으면 면역력이 증진되어 감기 증상을 어느 정도 완화시킬 수 있습니다. 그로 인해 감기와 코로나, 독감에서 빨리 벗어날 수 있습니다. 생강 한쪽 20g을 준비하여 껍질을 벗겨 잘게 잘라 준비합니다. 생강 효능은 환절기와 겨울철에 제대로 된 효과를 발휘하는데요. 생강 섭취는 체온을 유지해주는 것 하나만으로도 감기에 걸릴 확률을 줄일 수 있습니다. 생강의 알싸한 맛을 내는 진저롤 성분이 체내 혈액순환을 도와서 몸을 따뜻하게 해주는데요. 그로 인해 배와 생강을 같이 먹는 것은 감기 예방과 완화에 탁월한 효과를 기대할 수 있습니다. 또한 기침을 멈추게 하고 가래를 사귀는데 도움이 되어 감기 치료에 도움을 줍니다. 꿀 1스푼을 준비합니다. 꿀 효능과 성분은 미네랄, 비타민, 아미노산 등의 영양소와 항산화 성분이 풍부한데요. 면역 기능을 유지하고 감기 등 다른 질병에 대한 면역력을 향상시킬 수 있습니다. 또한 배와 같이 먹으면 항염증 작용이 높아져 독감이나 감기 등으로 생기는 바이러스나 세균으로 인한 염증을 줄이는 데 도움이 됩니다. 배와 같이 먹으면 코로나, 독감, 감기에 좋은 음식은 마늘, 대추, 통후추, 생강, 꿀인데요. 특히 기침을 그치게 하고 가래를 제거하며 염증과 통증 완화에 좋아 감기 완화에 좋은 마늘은 꼭 넣어야 하는데요. 이번에 만드는 배숙에서 빼면 안 되는 특별한 재료이기 때문입니다. 코로나, 독감, 목감기에 좋은 식품 배숙 만들기 알려드립니다. 재료는 미리 준비한 배 750g 1개, 대추 5개, 통후추 5개, 마늘 5개, 생강 한쪽 20g, 꿀 1스푼, 물 200ml인데요. 믹서에 배, 대추, 통후추, 마늘, 생강, 물 200ml를 모두 넣고 잘게 갈아줍니다. 꿀만 빼고 갈아놓은 모든 재료를 냄비에 넣고 끓이다가 배숙이 끓으면 10분 동안 가끔 저어주면서 더 끓여 식힙니다. 조금 식힌 후 꿀을 넣고 골고루 섞어줍니다. 거르지 않고 그대로 냉장 보관하며 먹을 때마다 미지근하게 데워 먹습니다. 면포에 걸러서 배숙액만 추출하여 냉장 보관하며 먹어도 됩니다. 감기에 좋은 음식 배숙 먹는 법 알려드립니다. 맛은 배 껍질이 들어가 거칠지만 살짝 매콤하면서 단맛이 있어 먹기에 좋으며 목이 확 풀리는 느낌입니다. 하루에 150ml 종이컵 1컵씩 14일 동안 공복에 먹습니다. 2일 동안 쉬고 다시 배숙을 14일 동안 먹습니다. 오늘은 목감기에 좋은 음식 배숙 효능과 쉽게 만들 수 있고 특별한 재료가 들어가 감기 예방과 완화에 좋은 효과가 뛰어난 배숙 만들기 알려드렸는데요. 도움이 되셨다면 구독, 좋아요 꾹꾹 부탁드립니다. 알림종을 눌러 놓으시면 효초TV 건강정보 빠르게 받아보실 수 있습니다. 오늘도 건강한 하루 보내세요.